amazing waterfall. జలపాతం లేదా ఇటు జలపాతం ఉన్నది కానీ తండ్రి పక్కా ఉన్నదా ఉన్నదా మంచిగా ఉంటుందా? సూపర్ ఉంటుంది. మీదికెళ్ళి నీళ్ళు పడతాయి, ఇట్లా పడతాయి, ఇట్లా భజన ఫోటో తీస్తానవా? వెరీ గుడ్. హలో ఫ్రెండ్స్, నేను చేసే కొత్త వాటర్ ఫాల్ అన్వేషణలో ఈరోజు అయితే సరికొత్త వాటర్ ఫాల్ని మీరు చూడబోతున్నారు. వీడియోని పూర్తిగా చూడండి. ఇది ఎడిపోతుంది ఇటు రాచపల్లి ఎన్ని కిలోమీటర్లు ఉంటుంది? కిలోమీటరా? ఇందాక 2 కిలోమీటర్లు అది ప్రాజెక్ట్ కాడికా? ప్రాజెక్ట్ అంటే పాలెం ప్రాజెక్టు. ఇంకోటి ఏమంటారు భజన ఫోటో తీస్తానవా? వెరీ గుడ్. జలపాతం లేదా ఇటు జలపాతం ఉన్నది కానీ తండ్రి పక్కా ఉన్నదా ఉన్నదా మంచిగా ఉంటుందా? సూపర్ ఉంటుంది. మీదికెళ్ళి నీళ్ళు పడతాయి, ఇట్లా పడతాయి, ఇట్లా ముత్యంధార తెలుసా? ముత్యంధార ఇక్కడ కదా, అక్కడ దానికంటే పెద్ద ఉంటుంది. ఇది ఏం దాన్ని చూడలేదు, బాగుంటుంది. మన తెలంగాణలో ఉన్న ములుగు జిల్లాలోని వెంకటాపురం మండలం నుండి రాచపల్లి అనే విలేజ్ దగ్గరికి వెళ్తున్నాం. అక్కడి నుండి పాలెం ప్రాజెక్టుకి వెళ్ళాలి. ఆ పాలెం ప్రాజెక్టు నుండి వాటర్ ఫాల్, ఇప్పుడు మనం ఏదైతే చూడబోతున్నామో కొత్త వాటర్ ఫాల్, అక్కడికి మన ప్రయాణాన్ని సాగిస్తున్నాం. ఇప్పుడు ఎట్లున్నావు? నువ్వెట్లున్నావు? అస్సలు బాగాలేదు సార్. అందరి ఇలా మొసల సౌండ్ వస్తుంది. ఇది వరకు చిన్నప్పుడు చూసేది ఇండ్లల్లో మిడత పురుగు అని. ఇప్పుడు ఇక్కడ చూడండి. పోనీ వావ్, బాబా వేరే లెవెల్ ఉంది. పో హలో బ్రో, ఈరోజు మనం ఇక్కడ వాటర్ఫాల్కి వచ్చాం కదా. ఈ వాటర్ఫాల్కి ఎలా రావాలి, దీని పేరేంటి, డీటెయిల్స్ ఏంటి మొత్తం చెప్పండి ఒకసారి. మన ములుగు జిల్లా వెంకటాపురం మండలం, వెంకటాపురం నుంచి 5 కిలోమీటర్స్ రాచపల్లి రావాలి. రాచపల్లి నుండి మన పాలెం ప్రాజెక్ట్ ఉంటుంది. ఆ పాలెం ప్రాజెక్ట్ నుంచి మామిడిగండి 3 కిలోమీటర్స్. అది చాలా కొంచెం భయంకరంగా ఉంటుంది. అడ్వెంచర్ ఉంటుంది. ఆ గుట్ట ఎక్కాలి బాగా. తర్వాత మనకి 3 కిలోమీటర్లు ఇది ముత్యపు సారథి వాటర్ఫాల్ అంటే. ఈ 3 కిలోమీటర్ ప్లేన్గా ఉంటుంది. మామిడిగండి ఎక్కే వరకు మీకు కొంచెం రిస్క్ ఉంటుంది. అదే ఇందాక మనం మామిడి చెట్టు చూసినాం కదా, అక్కడ వరకు రిస్క్ ఉంటుంది. కొంచెం బాగా ట్రెక్కింగ్ చేయాలని. ట్రెక్కింగ్ చేసి కొంచెం అడ్వెంచర్, అక్కడ మీరు పడిపోతారు. కొంచెం రెస్ట్ తీసుకుంటూ ఆపుకుంటూ రావాలి. ఆ తర్వాత నుంచి మీరు ప్లేన్ ఉంటుంది బాగా రావచ్చు. ఇక్కడ నుంచి ఇక్కడికి వచ్చాక మనం దీన్ని ముత్యపు సారథి వాటర్ఫాల్ అంటాం. ఏంటిది అది? ముత్యపు సారథి వాటర్ఫాల్. వాటర్ఫాల్. అక్కడ పోయినామంటే జారుతుంది. మనోడు చూడండి ఎంజాయ్ అవుతున్నాడు. ఇక అందరం బరులుదాం బ్రో. అప్పుడు తిన్నాక ఆడతాయి మళ్ళా. ఇంకా లోడ్ పోతేనే సూపర్ ఉంది. వాటర్ఫాల్ అయితే తక్కువ వస్తుంది అనుకున్నాం కానీ బాగానే వస్తుంది.
చివరికి పోగు రాని. వాటర్ ఫాల్ దగ్గర మ్యాగీ ప్రిపేర్ చేసుకున్నాం. మ్యాగీ ప్రిపేర్ చేసుకుని వాటర్ ఫాల్ దగ్గర తింటుంటే ఆ ఎక్స్పీరియన్స్ వేరే. మా ఫ్రెండ్స్ అందరూ ఇప్పుడే తిన్నారు, అది పోతున్నారు తినడానికి. సూపర్ అంటే సూపర్ ఉంది. ఈ ఎక్స్పీరియన్స్ మాత్రం ఎప్పుడు రాదు. దున్నలు ఇప్పుడు వచ్చేటోళ్ళు వాళ్ళు అక్కడ ఉంటారా, వాళ్ళు మొత్తం జాగ్రత్త. సక్సెస్ఫుల్గా అయితే వాటర్ ఫాల్ చూసి మంచిగా ఎంజాయ్ చేసి మ్యాగీ తిని కాసేపు రెస్ట్ తీసుకొని ఆ వ్యూ పాయింట్ చూసి సక్సెస్ఫుల్గా మనం ఎక్కడైతే బైక్లు పార్క్ చేసామో అక్కడికి వచ్చేసినాం. ఇక మీకు వీడియో మాత్రం పూర్తిగా చూడండి. డ్రోన్ షాట్స్ అయితే హైలైట్స్ వచ్చినాయి. ఇదిగో ఇదే పాలెం ప్రాజెక్ట్, ఇది అది కూడా డ్రోన్ షాట్ చేస్తాను మీకు వీలైతే. చూద్దాం ఎట్లుంది ఎక్స్పీరియన్స్. సూపర్. థ్యాంక్ యూ.